พูดถึงปัญหาเกี่ยวกับเรื่องพ่อแม่ลูกที่มีปัญหากันหลายๆ อย่าง บางคนก็วางจิตวางใจบ่เป็น ถ้าว่าลูกก็มีอยู่ในสามระดับ อภิชาตบุตร ลูกที่มีสติและปัญญาบารมีสูงกว่า อวชาตบุตร ลูกที่มีสติปัญญาต่ำ ถ่อย อวะ ต่ำ มัชฌิมชาตบุตร ก็คือมีความคิด มีสติ มีปัญญาเสมอกันกับพ่อแม่ ลูกก็มีสามระดับ พ่อแม่ก็มีสามระดับคือกันเด้อ ธรรมนี่ โลกนี่เป็นธรรมคู่นะ คนที่เป็นอวชาตบุตร คือพ่อแม่ดีดี แต่ว่าลูกนี่เลวๆ พ่อแม่นี่หาหยังมาได้ให้ลูก แพงหึงหวงไว้ เอาไว้ให้ลูกอย่างเดียว แต่ว่าลูกนั้นบ่ได้รู้จักคุณค่าของสิ่งที่พ่อแม่หามาให้ มีแต่เผา มีแต่ผลาญ มีแต่เฮ็ดให้ฉิบหาย แล้วก็บ่เห็นคุณค่าของหยาดเหงื่อแรงงาน และน้ำตาของพ่อแม่ เลยเอิ้นอวชาตบุตร บุตรประเภทนี้ก็อย่างหนึ่ง แต่อภิชาตบุตรบาดนี้ ลูกที่มีสติปัญญาบารมีสูงกว่าพ่อแม่ พ่อแม่สิจั่งใดก็ซ่าง หาแนวมาเลี้ยง มาบำรุง มาบำเรอ มาเอาอก มาเอาใจ แม่นสิถืกฮ้ายถืกตีถืกด่า หรือสิใช้ทรัพย์สมบัติ และตลอดทั้งคำแนะนำให้พ่อแม่ไปในทางดีเพียงใดก็ซ่าง พ่อแม่ก็บ่เอาคือกัน จั่งซี้ก็มีเด้อ นั่นแหละ สำหรับคนที่เป็นลูกที่มีสติปัญญา ที่เรียกว่าอภิชาตบุตรที่สติปัญญาบารมีดีกว่า สูงกว่า บางทีคนพวกนี้สิมีธรรมอยู่ในใจ คนพวกนี้สิมีธรรมในใจ ย้านแต่บาป ย้านตั้งแต่ผิด มีแต่ว่าถ้าพ่อแม่เสียน้ำตาเพราะว่าลูก ก็เข้าใจว่าตัวเองสิตกนรก สิเปิดความจริงให้ฟังอย่างหนึ่ง พ่อแม่บางคนก็กิเลสตัณหาหนาหยาบนะ บ่ได้เข้าใจสิ่งที่ลูกหามาให้คือกันนั่นแหละ ฉะนั้นลูกผู้มีจิตใจนี่ วางจิต เฮาบ่เคยมีจิตคิดอาฆาตบาดหมาง อยากทำลายผู้เป็นพ่อผู้เป็นแม่ นี่คือความบริสุทธิ์ใจอย่างหนึ่งที่เฮาวางไว้ แต่ว่าพ่อแม่มีเจ้าเล่ห์ มีมารยา บางคนก็ติดยา บางคนก็ติดเหล้า บางคนก็ติดการพนันนะ ให้รู้จักวิธีแบ่งเงินให้ ให้รู้จักวิธีเลี้ยง เอาความบริสุทธิ์ใจของเจ้าของตั้งไว้เป็นกลาง เฮาบ่เคยมีจิตคิดทำร้ายผู้เป็นมารดาบิดา นิดหนึ่งน้อยหนึ่งก็ไม่มี ตัวนี้คือความบริสุทธิ์ใจของผู้เป็นลูกนะ ส่วนพ่อแม่สิมีเจ้าเล่ห์มารยาเพียงใดก็ซ่าง บัดนี้วางจิตให้มันเป็น วางไว้กับธรรมะ รู้จักบ่ล่ะ ให้ไปวางไว้ลักษณะนั้น ให้มั่นใจตัวเองว่าเฮาบ่ผิดในการ แม้นเฮาสิมีการ แต่ว่าบ่มีการทุบตีทำลายล้ำลาย แต่ว่าแล้วก็การด่าคำหยาบก็บ่มี มีแต่การเตือนสติให้พ่อแม่เข้าใจว่า อันนี้ถูก อันนี้บ่ถูก แล้วก็วางใจเป็นกลางๆ ซะ อันนี้ควร อันนี้บ่ควรนี่ เพราะว่าเฮาสินำธรรมะของพระพุทธเจ้าพี้เด้ มาเป็นเครื่องอยู่ตัวเองหนึ่ง มาเป็นเครื่องไปพูดจา พูดประสานสมานมิตร เพื่อให้เกิดความสันติหรือเกิดความเข้าใจซึ่งกันและกัน ก็เลยว่าอยากให้มั่นใจในตนเองโลด ผู้เป็นลูกเด้อ ลูกกตัญญู กตัญญูและตกะเวทิตาพร้อม กตัญญูคือสำนึกบุญคุณ ตกะเวทิตาคือให้ความช่วยเหลือเลย กตัญญูซื่อๆ นี่แค่นึกถึงบุญคุณเด้ ตกะเวทิตานี่คือให้ความช่วยเหลือซื่อๆ บางคนก็คือว่านั่นแหละ พ่อแม่นี่ ชีวิตกูก็ให้ได้ แต่ว่าเป็นคำเว้า จักบ่ ชีวิตกูก็ให้ได้ กูทุ่มเทให้ทุกอย่าง แต่ว่าเป็นแค่คำเว้า แต่บ่เคยให้เงินให้ทอง ให้อาหาร ให้เสื้อผ้า ให้ที่อยู่อาศัย ให้ที่นุ่งห่ม แต่ว่าเป็นคำเว้า นี่กตัญญูซื่อๆ แต่ว่าบ่เคยทดแทนโดยวัตถุสิ่งของ พวกตกะเวทิตานี่ เป็นหยังกะซ่าง มีหยังกะซ่าง พอซ่อยได้ซ่อย เนี่ย ต่างหากเด้อ คนที่เป็นลูกให้วางใจโลด พ่อแม่บางคนมันเจ้าเล่ห์ มันยาคือหยังเด้ มันสาไถคือหยังไงเด้ นี่เฮาเอาเว้าธรรมะ เฮาเว้าเป็นกลางๆ เด้ แล้วแต่ไผสิเลือกใช้ เลือกเฮ็ด เลือกเป็น แล้วแต่ไผสิคิดเด้อ สอนให้เป็นกลางๆ แล้วแต่ไผสิเข้าใจ บ่ต้องย้านบาปดอก เพราะพ่อแม่บางคนถ้าเฮ็ดบ่ถูกใจ สาปแช่งลูกเด้ ให้สูฉิบหาย ให้สูบ่มีอยู่บ่มีกิน ให้สูตกนรก ให้สูพวกบาป พวกคนบาป สิว่าจั่งซี้เด้ เพราะว่าหยัง เฮ็ดบ่ถูกใจซื่อๆ เด้ ให้เข้าใจถูกต้องโดยธรรมเด้อ คนที่เฮ็ดนำพ่อแม่เด้อ ให้วางใจถูกต้องโดยธรรม โดยเอาคำสอนพุทธเจ้ามาเป็นเครื่องเปรียบเครื่องเทียบเอา ว่าเฮาได้ทำดีแล้ว เพราะว่าเฮาบ่ได้ตกนรกเพราะว่าสาปแช่ง บ่ได้ตกนรก หรือว่าบ่ได้ขึ้นสวรรค์เพราะว่าการให้พรดอก ขึ้นอยู่กับตัวเฮาล้วนๆ นี่เห็นบ่ วางจิต พ่อแม่ที่มีคุณธรรมก็อย่างหนึ่งเด้ ถ้าพ่อแม่ที่มีคุณธรรมเขาบ่ว่าจั่งซั้น เขาบ่มีการสาปแช่งลูก บ่มี รู้จักบ่ล่ะ บ่มีการสาปแช่งลูกดอก แล้วก็บ่มีการเจ้าเล่ห์มารยากับลูก นี่ให้เบิ่งเอาดีๆ พวกที่มีเจ้าเล่ห์มารยา เอาแต่ใจ เจ็บน้อยๆ เรื่องน้อยๆ ก็ครับ เสแสร้งแกล้งมารยา อยากให้เขามาเอาใจหลายๆ ก็มี มันตั๋วบ่ได้ดอก อันตั๋วเจ้าของนั่นน่ะ แต่ว่าเฮาผู้เห็นผู้เป็นลูกนี่เบิ่งแล้วว่าเป็นเจ้าเล่ห์มารยา เฮาก็เพิกๆ เฉยๆ ไป บ่ได้เฮ็ดตามทุกอย่างเด้อ แต่ว่าถ้าเจ็บไข้ได้ป่วยจริง เฮาก็นำส่งโรงพยาบาลหาหมอ บ่มีเสื้อผ้าใส่ บ่มีอาหาร หรือว่าเงินที่ให้ใช้นี่ ให้เบิ่งดีๆ พ่อแม่บางคนติดเหล้าติดยา การพนัน ฉิบหายเบิด แต่ว่าการพนันนี่บ่มี บ่เหลือฮอดตัวเอง ธรรมดาบ่ บ่ต้องให้ แต่จั่งซั้น เอาให้แค่ซื้อกิน เฮากำหนดไว้ว่านี่เป็นค่าอาหาร บ่แม่นค่าเหล้า บ่แม่นค่ายาเสพติด บ่แม่นค่าไปเล่นการพนัน แต่ว่าวางไว้ว่า เอ้า มื้อหนึ่ง 100 หนึ่ง เพิ่นก็แล้วอยู่ดอก จั่งซี้นะ วางค่าอาหาร เพิ่นจะไปเฮ็ดหยังก็ช่างบัดนี้ แต่เฮาวางจิตว่านี่เป็นแค่อาหาร ถ้าเจ็บไข้ได้ป่วย เฮาจั่งนำส่งโรงพยาบาลดอก วางให้เป็น แต่ว่าที่สำคัญตัวผู้เป็นลูกน่ะ ขอให้วางจิตให้มันโดยธรรมนั่นแหละ แล้วสิบอกว่าจั่งใดดี ให้วางจิตให้มันเป็นธรรมนั่นเอง วางว่าเฮาบ่เคยมีจิตคิดร้าย เบียดเบียนให้เพิ่นเสียชีวิตทรัพย์สิน บ่มีจิตคิดร้ายอยากให้เพิ่นเจ็บไข้ได้ป่วย บ่มีจิตคิดร้ายหยังจักอย่าง ให้วางจิตแบบนี้เด้อ แล้วก็ปฏิบัติธรรมตาม สิสาปแช่งหยังใดก็ซ่าง ความพ่อแม่ที่บ่มีคุณธรรมนี่สาปแช่ง เพราะว่ามันบ่ได้ดังใจ มันสิคลุกคลุนโดยอารมณ์ของเขาเอง เขาสิปรุงแต่งนึก เขาสิสูนสั่นเส้นเด็ดๆๆ ขึ้นมา เพราะว่ามันบ่ได้ดังใจ มันสิสาปลูกเด้ ตอนนั้นเขากำลังลงนรกเอง นี่แหละจึงบอกว่าสวรรค์หรือนรกก็บ่มีผู้ใดเอาไผได้ นอกนั้นเจ้าของเฮ็ดเองเบิด ลูกที่มีคุณธรรมเด้อ วางจิตให้มันเป็น วางจิตตัวนี้ล่ะ วางว่าไม่เคยคิดทำร้ายเบียดเบียนมารดาบิดานี่ ให้เสียชีวิตและทรัพย์สิน หรือจะทำให้เดือดร้อนสิ่งใดสิ่งหนึ่ง บ่มี วางจิตตัวนี้ เฮาบริสุทธิ์เอง นี่แหละ บอกให้มันเต็มที่โลด แล้วก็ไปเลือกกระทำเอา แม่นเขาสิใช้คำว่าเนรคุณจั่งซั้นจั่งซี้ พ่อแม่ก็เนรคุณลูกได้คือกันนั่นแหละ รู้จักบ่ล่ะ บ่แม่นแต่ลูกสิเนรคุณพ่อแม่เด้ คนพวกอภิชาติบุตรนี่ วางจิตให้มันเป็นเด้อ อย่าไปตามได้ อย่าไปตามจนถึงตั้งโตบ่ได้ก็มีเด้ลูกมัน นี่แหละ จั่งว่าเฮาบอกทั้งสองฝ่าย ทำคู่อยู่แล้ว เลือกปฏิบัติเอา เลือกเฮ็ดเอาเด้ เจ้าเล่ห์มารยา ความนั่นความนี่ เจ้าของเชื่อแนวใดก็อยากให้ลูกเชื่อนำเจ้าของก็มีเด้ แม่นบ่ล่ะ บางคนเชื่อผีสางนางไม้ เทวดาพญานาค ก็คุมลูกให้เชื่อนำนะ อันนี้เรื่องของจิต เรื่องของใจ เรื่องของความเชื่อ บังคับกันบ่ได้ จงเป็นอิสระของไผของมัน ผู้เข้าถึงธรรมก็เข้าถึงธรรมได้ บางชาติ คือพระโมคคัลลา บางชาติเป็นอภิชาติบุตร พยายามสิเอาธรรมะ นำธรรมะของพุทธเจ้าอโนมทัสสีนี่ไปแสดงให้แม่ฟัง แม่ก็บ่เอานำ แม่นี่ถือพรหม แต่ว่าพรหมบ่ได้แม่นว่าเคยเห็นดอก โลกนี้พรหมสร้าง โลกนี้ ถ้าบ่เฮ็ดนำพระพรหมก็สิถูกสาปให้ทุกข์ให้ยากให้ลำบากจั่งซั้นจั่งซี้ แต่ว่าพระโมคคัลลาพยายามสิเอาธรรมะของพุทธเจ้าว่าโลกนี้ หรือใดก็ซ่าง บ่มีไผสร้าง มันเกิดขึ้นเองโดยธรรม คนสิทุกข์หรือสุขก็เกิดขึ้นอยู่กับการวางจิตของเจ้าของเอง พยายามสิเอาธรรมะให้แม่ บ่ได้กล่าวถึงพ่อ ทอพ่อ พ่อเพิ่นตายก่อน นั่นแหละ เลยเขียนให้ พยายามให้แม่เว้าว่า พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ ก็บ่ว่า กูบ่ถือ พวกสมณะหัวโล้นทั้งหลายเหล่านั้น กูบ่เอาดอก ภาษาพวกคนขี้คร้านขอทานกิน กูบ่เอา เฮ็ดจั่งใดนอเนี่ย ก็เลยเขียน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เขียนใส่บั้งไม้ไผ่ไว้ ห้อยไว้หน้าประตูทั้งเข้าทั้งออกนะ พอดีกัน วิดหัวไปวิดหัวมานั่นแหละ บ่ได้ถึงกับซนดอก เขียนว่านะโม เขียนว่านะโม ห้อยไว้ทั้งสูง แต่ถ้าแม่นอนคือตีนก็หันไปทางประตู แต่ห้อยไว้ก็เหลียวเห็นว่านะโมล่ะ ก็บ่เคยเหลียวเบิ่ง บ่เคยเหลียวเบิ่ง จักว่าล่ะ มื้อหนึ่งก็ปวดท้อง เจ็บท้องแฮงที่ตำเช้า จุดไต้ตะเกียงขึ้นได้แล้วก็ฟ้าวออกไปห้องน้ำ หัวเลยไปตำบั้งนะโมนั่นแหละ สูนอย่างแฮงก็ดึงบั้งนะโมลงมา บั้งนะโมฮูขี้ฮูด่าง เคาะตีใส่ข้างประตูซะก่อน แล้วเอาเช็ดดากเจ้าของอะนะ เอาบั้งนะโมเนี่ยเช็ดดากเจ้าของอะนะ ผูกใจเจ็บยิ่งกว่าเก่าอีก นะโมแนวนี้บ่ นะโมมาเฮ็ดให้กูเจ็บกูปวดนะ เบิ่งดูนั่นน่ะ จั่งซั้นแหละ จั่งว่าแม่พระโมคคัลลานะตกนรก อันนี้เป็นเหตุเกี่ยวกันกับว่าตกนรกจนว่าฮอดสมัยนี้แหม มันธรรมดาบ่ มันบ่แม่นแค่นี้ดอกว่า ในเรื่องกรรม บ่แม่นแค่ว่าบั้งนะโมฮูขี้ฮูดาก เอาบั้งนะโมตีแล้วก็เช็ดดากเจ้าของ แล้วฟาดไปใส่สุมส้วมดอก คือตั้งแต่เว้าเรื่องพวกสมณะหัวโล้นก็พอแฮงแล้ว พวกหาขอทาน คนขี้คร้าน คนหยังเว้าไปสารพัด สมควรมึงสิกินมูตรกินคูถกินขี้เสลดน้ำลายกู หรือไปกินขี้ฉี่ขี้หยังก็ว่าไปเลย นี่ มันหนักกว่านั้นอีก การผูกใจเจ็บ ผูกใจ ว่าลูกนี่ได้หยังมาก็ไปถวายเฉพาะหมู่สมณะทั้งหลายเหล่านั้น พุทธเจ้าองค์นั้น เลยและหมู่สาวกทั้งหลาย เลยเคียดลูก เลยมีมารยา เห็นบ่ล่ะ อยากให้ลูกเอาใจความนั้นความนี้ ทำท่าเจ็บ ทำท่าปวด อ๋อ อย่างนั้นจั่งซี้ ลูกนี่ฮู้จักอยู่ว่าแม่เป็นแบบนี้ เลยบ่ได้เอาใจ นี่คือสมัยหนึ่งของพระโมคคัลลา เฮ็ดนำแม่เพิ่น ในสมัยพระพุทธเจ้าอนุโมทัสสี ไล่เบิ่งดูนี่ 10 กว่าพระองค์พุ้นเด้ ตกนรกจนว่ามาถึงพระพุทธเจ้าโคดมเนี่ย นรกจากมหาเวจีจั่งค่อยทยอยขึ้น ทยอยขึ้น ทยอยขึ้น จนเหลือแค่คูตะนรก คูตะนรกนี่เบาแล้วเด้ ให้คิดเบิ่งว่าต้นแรกที่มันตกมหาเวจีเท่าใด สุดท้ายน่ะ จนว่าฮอดพุทธเจ้า พุทธโคดม 15 พระพุทธเจ้าแหม คิดเบิ่งเด้อ จนว่าจั่งมาอยู่ในคูตะนรก นี่มาเกิดพระพุทธเจ้าโคดม อยู่คูตะนรก พระโมคคัลลา ตรวจเบิ่งอันนั้นอันนี้ เพราะว่าเพิ่นสิตาย เพิ่นฮู้แล้วสิตายแล้วกูบัดนี้ อีกอาทิตย์หนึ่ง เบิ่งกันนะ อันใดนอนี่ จั่งซั้นแหละ แต่ไปเห็นแม่ในชาตินี่อยู่ในคูตะนรก ไล่เบิ่งแล้ว จากมหาอเวจีไล่ขึ้นมาเท่าใด พันนรกแล้วเด้นะ พันหลุมแล้วเด้ ในนรกนั้นมันมีบริวารถึง 2,000 นะ มหาอเวจีหนึ่ง 2,000 แม่นบ่ล่ะ โลกันตานรกนี่ 2,000 นี่ ไล่ขึ้นมา ไล่ขึ้นมา คูตานรกนี่อ่อนแล้ว เริ่มวิดขึ้นมา วิดขึ้นมาแล้ว นี่แหม แล้วเบิ่งฟังเอาตัวอย่างเอา ฟังเอาในการวางจิตวางใจเด้อ นี่เฮาเว้าเป็นกลางๆ ให้ทุกคนไปตั้งเอาเองของไผของมัน เฮาบ่แม่นความคิดเจ้าของ ฮู้จักบ่ล่ะ คิดเอาไผเอามันตั๊ว วางตัวเอาเอง นั่นแหละจั่งว่า ก็เป็นที่มาของคำว่าอุลัมพนสูตร ในเรื่องพระโมคคัลลาดับไฟนรกเพื่อสิซอยแม่ แม่ผู้นี้มันขึ้นมาจากคูตะดอกละ บ่แม่น ขึ้นมาจากมหาอเวจีแล้ว แต่ว่าแม่อีกพวกหนึ่งอยู่ในมหาอเวจี เลยเอิ้นดับไฟนรก ในอุลัมพนสูตรเนี่ย ไปหาเบิ่งอ่านเอา ศึกษาเอา มันท่องแท้ มันแจ้งในไผก็ดี แต่คอยแต่มาตำหนิกูหลาย กูเพ่งอยู่ในนี่มัน 30 ปีแล้ว ในอันเรื่องการศึกษาอันแนวหมู่นี้นะ และภาษาบ่จักหยัง เขาเว้าแผ่ๆ มาว่าเฮาเว้าบ่ม่วน เว้าบ่ม่วน มึงฟังกูหาโคตรพ่อโคตรแม่ง กูหังว่าจั่งซี้ กูหังว่าเด้ กูเลยสะออนไผเด้ นั่นแหละ นี่คือการวางจิตสำหรับอภิชาติบุตร ลูก บ่ว่าหญิงบ่ว่าชาย เฮ็ดนำพ่อนำแม่ วางจิตมันเป็นเด้อ บ่ต้องย้านบาปดอก จิตใจของเฮานี่วางแล้ว ในเรื่องของว่าบ่เคยคิดทำลายเบียดเบียนให้เพิ่น เทิงเสียชีวิตพร้อม เทิงเสียทรัพย์สินพร้อม บ่คิดว่าสิเฮ็ดให้น้อยใจหรือเสียใจเลยนี่ บ่มีเลย แต่ว่าเขาเสียใจเจ้าเล่ห์มารยาเอง ก็ซ่างนะ รู้จักบ่ล่ะ แต่ว่าฮักลูกอีหลีคือบ่เอาสวรรค์ให้ลูก คือบ่เอาพระนิพพานให้ลูกได้ แม่นบ่ล่ะ เนี่ย แล้วจั่งซี้ตั๊ว แม่นลูกก็คือกันบัดนี้ แต่ว่าฮักพ่อฮักแม่ มันก็เอาให้กันได้บ่ นี่แหม วิธีวางจิตแหม เอาสวรรค์ให้แม่แท้แหม ไผก็อยากเอาให้ แต่ว่าเขาบ่เอาเอง เข้าใจบ่ล่ะ แม่ผู้เป็นพ่อเป็นแม่ อันเป็นลูกเนี่ยเกิดมาในอวชาติบุตร คือพวกจิตใจต่ำกว่าพ่อกับแม่ เข้าใจบ่ บารมีบ่เสมอ พ่อแม่ก็อยากเอาสวรรค์ให้ อยากเอานิพพานให้ แต่ว่ามันทำให้กันไม่ได้ พวกอภิชาติบุตร บุตร บ่ว่าหญิงบ่ว่าชายที่มีบุญญาบารมีสูงกว่าพ่อกับแม่ เฮาก็อยากเอาสวรรค์ให้ เฮาก็อยากเอาพระนิพพานให้ แต่ว่าเฮาเอาให้ไม่ได้ นี่ ฟังดีๆ เด้อ แล้วไปแยกแยะเอา เป็นตาหน้าเบื่อหน่ายบ่ เนาะ เป็นตาหน้าเบื่อหน่ายบ่ เอา นี่ให้วางออก เข้าใจบ่นี่ ถอนตัวเองออก คือบ่ต้องไปเกิดเกี่ยวกับไผเลย จื่อไว้ บ่ต้องไปยุ่งกับไผอีกดอก แต่ว่าถ้ามันได้เกี่ยวแล้ว เข้าใจบ่นี่ เกี่ยวข้อง แต่ไม่ผูกพันเด้อ คำว่าเกี่ยวข้อง สัตว์ทั้งหลายที่เวียนว่ายตายเกิด เพราะความรัก ความผูกพัน ความอาลัยมากที่สุด แต่ว่าบัดนี้เกี่ยวข้องในฐานะที่ว่า เพราะว่ามันมีมาแล้วเด้อท่าน ถ้าเฮาสิไล่ไปเลย มันจบบ่เป็นดอก ต้นแรกมันมาแบบใด หรือต้นปลาย สุดปลายมาแบบใด ลัดเอาอยู่นี่โลด ลัดเอาว่ามันได้เกิดมาเกี่ยวข้องเป็นพ่อเป็นแม่เป็นลูกกันแล้ว รู้จักบ่ล่ะ แต่ว่าอย่าไปอาลัยผูกพันต่อไป เกี่ยวข้องเฉยๆ บัดนี้ เนี่ย วางจิตให้มันเป็น เกี่ยวข้องในฐานะบุคคลผู้นี้เป็นมารดาบิดา รู้จักบ่ล่ะ วางจิต วางความบริสุทธิ์โตของตัวเองไว้ บ่ต้องย้านบาปดอก มันบ่บาปดอก ตอนสาปให้เฮาไปนรก เฮาก็บ่ตกเดี๋ยวนี้ดอก แม่นบ่ล่ะ ตอนที่ว่าเวลามันถูกใจเดะซั่น เจ้าร่ำรวยเด้อ ลูกพ่อลูกแม่ มันคือบ่ร่ำรวยขึ้นมาทันทีเดี๋ยวนี้ แม่นบ่ซั่น จั่งซี้ล่ะ เทียบเอา เขาก็ให้พรเฮามาหลายคือกันนั่นแหละ แต่ว่าถ้าผิดใจมา กูก็ให้นรก แม่นบ่ล่ะ ก็เป็นจั่งซั่นตั๊ว นังว่าเลือกเอา เว้าเป็นกลางๆ หรือไผสิว่าลำเอียงก็ซ่างแม่งเด้ บ่ได้งึดเนาะ ก็เป็นจั่งซั่นแหละ วางให้มันเป็น นี่ล่ะตั้งจิตของลูก ผู้เป็นลูกตั้งไว้แบบนี้ ส่วนผู้เป็นพ่อเป็นแม่เฮ็ดกับลูกบัดนี้ พวกอภิชาติบิดามารดานั่น หมายถึงพ่อแม่ผู้มีความปรารถนาหวังดีที่มีบารมีสูงกว่าลูก ลักษณะนั้น ถ้าฮักลูกนะ อย่าให้มันตี อย่าให้มันฆ่า มันสิกินยาบ้า เมาสุรายาอี แจ้งตำรวจ แจ้งเขามาเอา แต่ว่าคือว่าล่ะว่าซุมื้อ มันบ่มีไผอยากรับผิดชอบไผ เว้าไปตามความมันเป็นโลด เขาก็บ่อยากเอาแล้วเนาะ วางจิตให้มันเป็น แต่ก็ต้องแจ้งเป็นธรรมดา เพราะเฮาเบิดความสามารถ ฮักลูกก็ฮักอยู่ ก็บ่กล้าเฮ็ดนั่นนี่กับมัน แต่ว่าฮักในลักษณะนี้คือไปแจ้งเขา ให้เขามาเอา ไปบำบัดมั่ง ไปติดคุกมั่ง เฮ็ดไป อย่าย้านมันเจ็บมันปวดเถาะ มันสิเจ็บปวดรวดร้าวยิ่งกว่านั้นอีก ถ้าปล่อยให้มันเป็นหนักกว่าเก่า จนถึงขั้นว่าอย่าให้มันฆ่าเจ้าของเด้อ ถ้ารักลูก เข้าใจบ่ล่ะ อย่าปล่อยให้ลูกฆ่าเจ้าของ มันเป็นอนันตริยกรรมหนักกว่าเก่าอีก ลูกฆ่าพ่อฆ่าแม่นี่ เท่าใดร้อยพระพุทธเจ้า มันก็บ่ทันได้ขึ้นจากนรก รู้จักบ่ล่ะ จั่งซั่นแหละ ฆ่ามันก่อน รู้จักบ่ เฮาสอนเทิงผู้เป็นพ่อเป็นแม่ เฮาสอนเทิงผู้เป็นลูก ให้คำแนะนำให้ แล้วแต่ไผสิเฮ็ดเด้ อันนี้ ให้คำแนะนำเด้นี่ เฮ็ดบ่เฮ็ดก็ซ่างเด้ นั่นแหละ ให้คำแนะนำ บ่แม่นไปตัดสินใจให้ เพียงแต่ว่าเว้าให้ฟัง บ่ได้เว้าให้เชื่อ เชื่อบ่เชื่อก็ซ่างเด้ ให้เลือกเอาตั๊ว จั่งซั่นแหละ จั่งว่า อย่าปล่อยให้ลูกมันฆ่าเจ้าของ ถ้าฮักมันแท้ๆ นั่นน่ะ อย่าปล่อยมันผลาญทรัพย์สินเงินทอง ถ้ามันติดสุรายาเสพติดอิหยังก็ดี แจ้งเขามาเอา เอาไปบำบัดหรือบ่บำบัดเอาไป แต่ว่าถ้ามันถือปืนอาวุธขึ้นมาสิตีสิขู่สิฆ่านี่ อย่าปล่อยมันฆ่าเด้ ฆ่ามันก่อน เรื่องกฎของกรรมเป็นเรื่องที่ยาวนาน แต่ว่าเรื่องกฎหมายมันเรื่องสั้นๆ หนึ่งเด้ รู้จักบ่ล่ะ เรื่องกฎของกรรมมันเป็นกัปเป็นกัลป์เป็นอสงไขยเด้ ใส่สดใส่ลงไปในหั่น มันติดคุกนี่มันดีบ่ดีเขาบ่ให้ติดซ้ำดอก ฆ่าแม่งโลด เข้าใจบ่ล่ะ สาลูกเด้อ อันนี้เฮาก็เว้าเรื่องพ่อแม่ดี เข้าใจบ่ล่ะ แต่ว่าลูกนั่นพ่อแม่บ่ดีปานใดก็ซ่าง ห้ามฆ่า เข้าใจบ่ล่ะ ฟังดีๆ เด้ บ่ได้แม่นให้ไปฆ่าไปตีเด้ พ่อแม่สิเป็นแนวใดก็ซ่าง วางจิตให้มันเป็น เฮ็ดนำให้มันถูกต้อง ตามสมควรแก่เหตุโลด บางคนก็เจ้าเล่ห์มารยา บ่บาปดอก เป็นหยังคือว่าบ่บาป บ่แม่นว่าไปตีไปฆ่าเพิ่นเด้ ผู้เป็นลูกเด้อ ผู้ลูกดีเด้อ วางจิตมันเป็นกลาง เฮาบ่เคยคิดทำลายเบียดเบียนเพิ่น ให้เสียชีวิต ให้ทรัพย์สิน หรือแม้กระทั่งการที่กระทำให้เสียอกเสียใจ บ่มี บ่มีในความคิดเฮาแล้ว เนี่ย พ่อแม่ติดการพนัน พ่อแม่ติดเหล้า แม่นบ่ ให้ทีละ 100 พอเขาได้ซื้อกิน เขาบ่ซื้อกินก็ซ่างเขาติ เพราะว่าหั่นนี่ เฮาได้ชดเชยตัวนี้ให้แล้ว โดยวัตถุ บ่ต้องไปกล่าวถึงว่าสิเอาธรรมะให้ดอก การชดเชยบุญคุณพ่อแม่อันสูงสุดคือการนำเข้าสู่พระรัตนตรัย เบิดหายกันเลย บ่มีหนี้มีสินค้างตกค้างกว่ากันอีก ส่วนเขาสิเอาหรือบ่เอาก็ซ่างอันนั้น เข้าใจบ่ยายนวล เอาบ่เอาก็ตามเด้ จะไปงึดเนาะ เที่ยวเวียนว่ายตายเกิดมานี่มันพอแฮงแล้วเด้ นั่นแหละ เขาสิฟังหรือบ่ฟังก็ซ่าง เขาสิวางได้ก็ซ่าง ว่าไปโลด เฮ็ดไปโลดนะ บอกว่าเอา มันยากอยู่เด้ สิไปแนะนำผู้เป็นพ่อเป็นแม่เข้าสู่พระรัตนตรัยได้ ให้ถือเอาพระพุทธเจ้า ให้ถือเอาคำสอนพระพุทธเจ้า เดินและทำตามธรรมะคำสอนพระพุทธเจ้านะ มันยากอยู่ แต่ว่าก็เฮ็ดไปนั่นแหละ เขาจะเอาบ่เอาก็ซ่าง คือกันนั่นแหละ กับพ่อแม่หาข้าวให้ลูกกิน ลูกมันบ่กิน เฮาก็คือกัน ลูกหาข้าวให้พ่อแม่กิน เขาบ่กินก็ซ่างเขา มันบังคับกันบ่ได้ บางทีเจ้าเล่ห์มารยาเนาะ ทั้งลูกทั้งแม่ทั้งพ่อนั่นล่ะ ฟังดีๆ เด้ มันเป็นตาสลดสังเวชใจของพวกเฮา วิธีระงับเฮ็ดจั่งใดล่ะ แต่มันวางบ่เป็น เฮ็ดบ่เป็น เทิงบ่กล้าเนาะ อานาปานสติ จบเบิดเลย จบเบิดเลย แม่นหยังเกิดขึ้นก็ซ่าง กูบ่งึดโลด เข้าสู่ลมหายใจ บุบวาบบุบวาบอยู่ในเจ้าของโลด นี่วิธีสิออกจากโลก วิธีสิออก บ่มาเกี่ยวข้อง บ่มาผูกพันกับไผ อยู่ในลมหายใจเท่านั้น นั่นแหละ การสิไปแก้โดยใช้การวัตถุสิ่งของแก้ แก้บ่ได้ดอก แก้บ่ได้ ว่าพ่อแม่บางคนก็อยากได้สมบัติ จนว่าบ่พอบ่เป็น เอาให้เท่าใดมันก็บ่พอดอก ลูกก็คือกันนะ สองอย่างนี่เสมอกันเด้อ พ่อแม่สิหาให้ลูกเท่าใดมันก็บ่พอคือกัน ลูกสิหาให้พ่อแม่เท่าใดมันก็บ่พอคือกัน มีแต่ธรรมะเท่านั้นจึงสิพอได้ แต่ว่าส่วนธรรมะเหล่านั้นน่ะ มีตั้งแต่การว่าแนะนำให้เท่านั้น ส่วนเขาสิทำหรือบ่ทำ ทั้งลูกทั้งพ่อทั้งแม่นั่นแหละ เรื่องของไผของมันเลย แบบต้องวางจิตให้มันเป็น วางให้มันเป็นโลด เฮาสิไปแก้ด้วยวิธีอื่นๆ อันนอกจากธรรมดอก แก้บ่ได้ เฮาคิดหาเบิ่งแนวคักเบิด เบิดคักแล้วล่ะ เบิดรอบแล้วล่ะ บ่มีแนวสิแก้ได้ดอก บุคคลผู้นั้นต้องแก้ด้วยตนเอง อัตตาหิ อัตตโน นาโถ เจ้าของเป็นผู้เฮ็ดสิ่งใดไว้ เจ้าของก็ต้องได้รับไว้ นั่นแหละ พึ่งตนเองเด้อ บัดนี้เฮาพึ่งตนเอง เฮาบ่มีความคิดว่าสิพึ่งแบบใด ก็เลยเอาต้องธรรมะพุทธเจ้า จึงเรียกว่าพึ่งตน พึ่งธรรม คำสั่งสอนพุทธเจ้านะ ธรรมนั่นแปลว่าความจริงของทุกสรรพสิ่งทั้งหลาย ผู้ใดอยากหนีออกจากสิ่งทั้งหลายทั้งปวง อันเกิดแก่เจ็บตาย อันเวียนว่ายตายเกิด อันผูกพัน อันอาลัย อันอาวรณ์นะ หนีออกแบบใดนี่ เพิ่นก็สอนไว้แล้วล่ะ อานาปานสตินั่นแหละ อยู่หั่นแหละ แล้วจะแก้ยังไง แล้วจะทำยังไง บ่ต้องมาเกิด อยากว่าล่ะ แก้เบิดเลย นั่นแหละ เอาตัวเอง นี่บอกทั้งพ่อทั้งแม่ บอกทั้งผู้เป็นลูกพร้อม เฮาเกิดด้วยตัณหาของเฮาเอง เฮามาเกิดเพราะว่าความอยากของเฮาเอง เฮาเคยมีความสมรู้ร่วมคิด การกระทำกรรมร่วมกัน โดยจิตเจตนาร่วมกัน เนี่ย สมรู้ร่วมคิด เฮ็ดนั่นเฮ็ดนี่ เลยมาเกิดเกี่ยวข้องเป็นพ่อเป็นแม่ เป็นลูกเป็นผัวเป็นเมีย เป็นนั่นเป็นนี่ ถ้าอยากออกจากความสมรู้ร่วมคิดนะ หยุดคิด เข้าสู่อานาปานสติอย่างเดียว หยุดคิด แต่ยังสิคิดแก้โดยวิธีการอื่นๆ อยู่ บ่มีทาง เกิดหยังขึ้นปล่อยผ่าน ปล่อยผ่าน อย่านำเข้ามาคิด นี่แหม วิธีแก้มันแหม นั่นแหละ เขาสิพ้นหรือบ่พ้นก็เรื่องของเขาเด้ เนาะ จั่งซั้นแหล้ว พุทธเจ้าบอกวิธีแก้ล่ะ โลก ปัญญาโลก แม่นบ่ โลกิยะปัญญา แก้กันบ่ได้ดอก ต้องใช้โลกุตระต่างหาก ปัญญาอันเห็นแล้ว รอบรู้ในกองสังขาร สาเหตุของหมู่สัตว์ทั้งหลายเกิด เพราะว่ามีอวิชชาเป็นปัจจัยแน่ สาเหตุของสัตว์ทั้งหลายที่จะต้องดับ ก็เพราะว่ารู้เท่าทันอวิชชานั่นเองแน่ บาดนี้เฮาสิเอาความคิดปรุงแต่งนึกไป แก้แบบนั้นแก้แบบนี้ โดยการกระทำ บ่มีทาง มีแต่เลิกกระทำเท่านั้น เลิกกระทำโดยจิตเจตนา เข้าใจบ่ล่ะ กลับเข้ามาอยู่ในลมหายใจ ดูเข้า ดูเข้า มันก็ไปนั่นล่ะ เกิดความเคยชิน คุ้นเคยกับลม ว่างเข้า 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 คำว่าว่างบ่แม่นว่างนะ อันแบบบ่ฮู้บ่เห็นเด้ ก็ทั้งฮู้ทั้งเห็นนั่นแหละ แต่ว่าบ่มีความคิด เห็นเขาเฮ็ดหยังก็ซ่าง ปล่อยผ่าน อย่านำเข้ามาคิดนะ หลายอย่างคนที่บ่ฮู้จัก อย่าไปให้ความสำคัญกับผู้อื่น รู้จักบ่ ให้ความสำคัญกับใจตน เขามันมีอิทธิพลขนาดนั้นบ่ ภาษาผู้อื่น แม่นบ่ล่ะ จื่อไว้เด้อสมชาย เขามีความสำคัญขนาดนั้นบ่ มีอิทธิพลกับมึงปานนั้นบ่ มึงจั่งไปดึงผู้นั้นดึงผู้นี้เข้ามาคิด อุ้ย น่าสิเฮ็ดจั่งซั้นเนาะ อี้ น่าสิเฮ็ดจั่งซี้เนาะ นั่นแหละ ให้ความสำคัญอิหยังกับอิหยังกะด้อนะ จั่งว่าหลายๆ อย่าง ไปเว้าแบบกะแนะกะแหนทางโลก ถ้าเฮาบ่ดีบ่เด่นนั่นน่ะ เขาบ่มาให้ความสำคัญเฮาดอก แม่นบ่ เขาบ่เบิ่งดอก แต่คนตกต่ำ นี่เว้ากะแนะกะแหนแบบโลก เขาเว้ากัน แต่ว่านี่เฮาบ่เอาแบบโลก บ่ต้องไปให้ความสำคัญกับไผ เขาอย่าเอาผู้ใดผู้หนึ่งมาเป็นมีอิทธิพลมาก จักบ่ล่ะ เอาธรรมเป็นใหญ่ ถ้าอยากรอด ถ้าจะพ้นนะ หันเข้ามาเลย เอาธรรมเป็นใหญ่เลย เอาความจริงเป็นใหญ่ ความจริงในด้านใดแน่ ความจริงในด้านสัตว์ทั้งหลายเวียนว่ายตายเกิด ก็เพราะว่าไปเกี่ยวข้องอาลัยผูกพัน มีการสมรู้ร่วมคิดในการกระทำนำกัน อย่าลืมว่าจิตเจตนานี่เป็นตัวกรรม บางทีการกระทำโดยทางกายร่วมกันอยู่ แต่ว่าบ่มีจิตเจตนาก็มี เพราะว่าถูกบังคับ เข้าใจบ่ล่ะ บางคนก็อยู่ใต้อำนาจ กูบ่อยากฆ่าดอก แต่ว่ากูหังได้ฆ่า จั่งซี้ก็มี อย่างเช่นพวกทหารหรือตำรวจ กูบ่ได้อยากฆ่าเขา แต่ว่าโดยหน้าที่ แม่นบ่ จั่งซี้ก็มี กระทำโดยการร่วมกาย แต่กระทำร่วมใจตัวนี้เด้ ตัวกรรมแท้ๆ มันเด้อ ทุกอย่างขึ้นอยู่ที่จิตเจตนา บ่ซั้นสิเว้าว่าคนสิเฮ็ดกับพ่อกับแม่ หรือพ่อแม่สิเฮ็ดกับลูก วางจิตเป็นกลางให้ได้ เนี่ย บ่มีเคย ลูกก็วางจิตว่าบ่เคยมีจิตเจตนาในการทำร้ายเบียดเบียนพ่อแม่ ให้เสียชีวิตหนึ่ง ให้เสียทรัพย์สินหนึ่ง แม้กระทั่งความเสียอกเสียใจ จักว่าบ่มี พ่อแม่ก็คือกัน บ่ได้หวังว่าสิมาได้อิหยังจากลูกดอก แต่ว่าลูกมันเป็นแนวนี้ ก็วางให้มันเป็นนั่นแหละ ฮักลูกให้ถูกทาง ฮักตามโดยธรรมเด้ ฮักให้มันเป็น เพราะว่าอิหยังก็ซ่าง บ่ว่าสิสวรรค์หรือว่าสินรก คนผู้นั้นปรุงแต่งเอาเอง คิดนึกเอาเอง สร้างขึ้นมาโดยจิตเจตนาเจ้าของเอง บ่มีผู้ใดสาปแช่งให้ผู้ใดไปตกนรกได้ดอก พ่อแม่ก็สาปแช่งเฮาไปตกนรกบ่ได้ ให้พรเฮาไปสวรรค์บ่ได้ ให้พรเฮาว่าไปนิพพานเด้อหล่าก็บ่ได้ ถ้าเฮาบ่เฮ็ดเอาแม่นบ่ คือกัน ลูกก็คือกัน สิให้พรพ่อแม่ หวังดีคิดนึกอยู่เพียงใดก็ตาม โอ้ย กูอยากให้พ่อแม่กูไปนิพพานเด้ ถ้าเขาบ่เฮ็ดเอา เขาก็บ่ได้คือกัน กูอยากให้พ่อแม่กูตกนรกเด้ เขาก็บ่ตก ถ้าเขาบ่เฮ็ดเอาเนาะ นี่แหม สิเอากลางปานใดอีก ว่านะ ถ้าเฮาเห็นความสลดสังเวชหรือความทุกข์อันสิเกิดต่อไปในภายภาคหน้า หันเข้ามาให้ความสำคัญตนเอง อย่าไปต้องไปให้ความสำคัญไผดอก ให้ความสำคัญกับใจตัวเอง ใจกับธรรมนะ เอามาเปรียบ เอามาเทียบ ฝึกหัดในตนเองนี่ จะไปงึด จะไปสะออนไผก็ยังว่าอยู่ เบิ่งเจ้าของนี่แหละ เบิ่งอยู่นี่แหละ เกิดมาหลายพ่อหลายแม่แล้วเด้ อย่าลืมเด้ และที่เฮาเว้านี่ พระพุทธเจ้าเกิดมาเท่าใดล้านพระองค์แล้ว เนาะ สิมาเอาใจหยังภาษาคนแม่นบ่ล่ะ พุทธเจ้าหังเก่งกว่าเฮาตั๊ว แม่นบ่ล่ะ แต่จั่งซั้นแล้ว เฮาก็เลยบ่งึด เฮาก็เลยเว้าไปเลย บ่งึด แล้วแต่ไผสิฮัก แล้วแต่ไผสิซัง ซังก็ไม่ไปกินขี้ดัง เครียดหลายก็ไปผูกคอตาย ว่ากูเว้าบ่ม่วนนั่นเนาะ เขียนจดหมายบอกพร้อมเด้ กูจั่งสิเชื่อ กูซังบักห่านี่เด้อ กูจั่งเชื่อเด้ แต่ว่ากูบ่เชื่อเด้อ โคตรแม่สูนี่ เนาะ อีหลีนั่นแหล้ว ว่ากูสิงึดสูบ่ จั่งซั้นแหละ สันได้ด่า มันด่าสุด รู้จักบ่ ด่าสุดเลยเด้ โคตรพ่อโคตรแม่ โคตรปู่โคตรย่า โคตรตาโคตรยาย โคตรผัวโคตรเมียสูนี่เนาะ จั่งซั้นแหละ นั่นแหละ เลือกเอา เฮ็ดเอา แต่ละคน นี่ก็คือการวางจิตสำหรับเทิงพ่อแม่ เทิงลูกเด้อ วางเอา แล้วแต่ไผ เฮาก็ได้แต่เป็นเพียงผู้แนะซื่อๆ เด้ เฮาเฮ็ดให้ไผบ่ได้แหม แนะเอาซื่อๆ เด้นี่ แนะเอาตามมันเป็นมานั่นแหละ ถ้าเฮาบ่รู้แจ้ง เฮาบ่เว้าดอก เฮาบ่เดาก็แล้วกันนะ ทุกอย่างมาที่เว้ามานี่ บ่เดา มีแต่ผ่านการพิสูจน์มาเบิดแล้วล่ะ ขนาดว่าเฮามีความศรัทธาพระพุทธเจ้าอยู่บ่ บ่ รู้จักบ่ล่ะ แต่คนศรัทธามันบ่เฮ็ดนำดอก แม่นบ่ เข้าใจบ่ล่ะ เฮาบ่ได้ศรัทธา กูบ่เชื่อ แต่ว่ากูสิพิสูจน์ เข้าใจบ่ล่ะ จั่งซั้นแหละ อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา พู้น เพิ่นบอกว่า ต้องพิสูจน์ด้วยตนเอง ต้องเห็นด้วยตนเอง เข้าไปกระทบสัมผัสรู้สึกด้วยตนเอง ด้วยปัญญาแห่งตนเอง จะเชื่อหรือไม่เชื่อก็แล้วแต่เธอ นี่มันบ่ธรรมดาเด้ คำว่าพระพุทธเจ้าเนาะ เอาตอนเฮาต้องศึกษามาแต่น้อยพุ้น เถียงไปพร้อมในหนังสือนั่นแหละ อ่านเอาดิซั่น เถียงไปพร้อม บ่แม่นดอก อันนี้บ่แม่นดอก มึงดูนั่น แต่ศรัทธามันก็บ่เฮ็ดตั๊วเนาะ เว้าจากแปลกๆ อยู่เด้เนาะ บัดนี้มันพิสูจน์ไปแล้ว พิสูจน์ไปแล้ว มันเห็นจริงดังนั้น ดังนั้น ดังนั้น ไปเรื่อยๆ เรื่อยๆ แล้ว โห มันก็อยู่บ่ได้ตั๊วบัดนี้ รู้จักบ่ล่ะ มันจริง มันบ่แม่นศรัทธา รู้จักบ่บาดนี้ มันเลยศรัทธาไปแล้ว นั่นแค่ว่าความเชื่อเด้ ศรัทธา แต่ว่านี่คือความจริง รู้จักบ่ เฮาพิสูจน์ด้วยตัวเฮาเองได้บัดนี้ โห มันเป็นแบบนั้น คือเพิ่นว่านี่ มันก็เป็นที่น่าอัศจรรย์ เพิ่นฮู้ได้จั่งใด บ่มีไผสอนเพิ่น อันเฮานี่เนี่ย เฮานั่นเฮ็ดพิสูจน์ตามที่เพิ่นว่ามา รู้จักบ่ล่ะ ก็เลยว่าเพิ่นสอนนั่นแหละ รู้จักบ่ล่ะ กูบ่เชื่อ กูต้องพิสูจน์ซะก่อน นั่นแหละ จั่งซั้น จั่งซั้นแหละ ถึงว่าคนที่ศรัทธามันบ่ค่อยปฏิบัติดอก มันเอาไปเถียงกันซื่อๆ โอ้ เถียงกัน โอ้ ผู้นี้บรรลุอันนั้น ผู้นี้บรรลุอันนั้น จักมันไปเชื่อได้จั่งใดเนาะ เข้าใจบ่ล่ะ ฮู้ได้จั่งใดว่าผู้นั้นเป็นอรหันต์ ผู้นั้นเป็นโสดา ผู้นี้เป็นสกิทาคา ละสักกายทิฏฐิวิจิกิจฉาเป็นอย่างนั้นอย่างนี้ ผู้นี้เป็นนั่นเป็นนั่น ฮู้ได้จั่งใด เดี๋ยวนี้เจ้าของบ่ทันพิสูจน์เนาะ เฮาพิสูจน์เอาเด้ จั่งซั้นแหละ เชื่อบ่เชื่อก็ซ่าง ก็ยังว่าพิสูจน์ ก็มันเป็นความจริงแล้ว ไผสิเชื่อบ่เชื่อดอก คือว่านั่นแหละ คือคน ก็เลยว่า ในการแสดงธรรมทุกครั้งบ่เคยงึด จักบ่ล่ะ พระพุทธเจ้านี่เกิดมาหลายล้านพระองค์แล้ว ตั้งแต่เฮาผ่านมานี่ เอหิภิกขุนี่ 3,584,392 พระพุทธเจ้า ยังมานั่งเว้าอยู่จั่งซี้อยู่นี่แหม มันเป็นแหมมันหยังคือบ่ไปนิพพาน เข้าใจบ่ เฮาก็เลยบ่งึดไผ มันยังมานั่งเว้าอยู่นี่ ยังมาเกิดมาตายหามึงหยังอยู่นี่เนาะ นั่นแหละ เลยว่าบ่งึดไผ ด่ามาโลด กูด่ากว่าเก่าอีก กูด่าล้านเท่าก็แล้วกัน มึงด่าเท่าเดียว กูด่าล้านเท่า กูศูนย์ จั่งซั้น พวกวางให้มันเป็นเด้อ พวกมีปัญหา ควรจะปฏิบัติกับลูกอย่างไร ควรปฏิบัติกับพ่อแม่อย่างไร แม่หนูเป็นคนชอบการพนัน ก็เอาไว้ให้ซื้อข้าวกินมื้อละ 100 ก็พอ พวกมีเงิน แต่บ่มีก็ให้หาเหาะหน่อไม้ หาขัวหอยกินเอาเองโลดเนาะ มันขายไฮ่ขายนาเบิดล่ะ จักบ่ล่ะ ให้มันหากินดินกินเฟืองนั่นโลด เป็นจั่งซั้นตั๊ว ยากหยัง ลูกก็ทุกข์เพราะลูก พ่อแม่ก็ทุกข์เพราะแม่เนาะ ฟังมันเป็น แต่ว่าคือว่าล่ะ คนบ่มีธรรมะ คนบ่ฟังธรรมะ แก้บ่ได้เด้ หันเข้ามาหาธรรมะเด้อ แก้บ่ได้ดอก เป็นจั่งซั้น เอา ถ้าคนมีธรรมะแก้ได้ บ่ตีบตันอันตู้นะ ผู้ใดสิเข้าสู่หนทางของพระศาสดานี่ มีทางแก้เบิด ธรรมะพุทธเจ้าสามารถแก้ได้เบิด เบิดทุกทาง บ่มีตันก็แล้วกัน สิไปคิดเอาแต่เจ้าของ อุ้ย ข้อยเฮ็ดจั่งซั้นจั่งซี้เนี่ย เจ้าของกำลังไหลลงนรกเอาเองเด้นั่นตอนนั้น สิไปเว้าพื้นพ่อแม่ให้ผู้อื่นฟังเฮ็ดหยัง แก้เอาในตัวเองก็ พ่อแม่คือกัน ไปเว้าพื้นลูกผู้อื่นฟังเฮ็ดหยัง ก็แก้เอาเองตั๊ว สิไปอวดอ้างปัญหากันเฮ็ดหยังเนาะ มันบ่มีไผฟังไผดอก มันมีแต่เว้าเสงกัน รู้จักเสงบ่ล่ะนี่ รู้จักเสงไหม คนภาคกลางน่ะ พูดเสงกันนั่นน่ะ อวดความทุกข์ให้กันฟัง หรือเล่าความทุกข์ เล่าอารมณ์ความรู้สึกของตัวเองให้คนอื่นฟังนั่นแหละ มันบ่แม่น มันไม่ได้ฟังกันเด้อ มันจึงเรียกว่าพูดเสงกัน นั่นแหละ ภาษาลาววันละคำ อย่าลืมว่าลาวมีอยู่ทั่วโลกก็แล้วกัน คนภาคกลางนี่มีส่ำใดในโลกนี่เนาะ แล้วพระอรหันต์ส่วนมากนี่ ตามนั่นน่ะ คนอีสานมากที่สุด แม่นบ่ เอาแม่ แต่ว่าบ่แม่น นับใส่กันแม่ ลูกศิษย์ปู่มั่นนี่ก็บักหลายนี่เนาะ เอาเท่าที่เฮามีบันทึกจดจำได้ในหนังสือ นั่นแหละ ทั่วโลกเด้อ แม่นบ่ สมชายว่าบ่ พู้นอยู่แอฟริกา อูกันดาก็มี กินขี้กะปอม กินก้าน หยังเขาเอิ้นหยังก็คือ อีกัวน่าเขาเบิดนั่นล่ะ ขั่วอีกัวน่าเขากินเบิดล่ะ บาดนี้มึงชิบหายเบิด แต่หน้าลุ่มน้ำอเมซอน หรือป่าอเมซอน จักหน่อยแต่เอาคนอีสานไปอยู่ มึงตายเบิด อีกัวน่า ตั้งแต่ไส้เดือนหรือกิ้งกือเขาก็กินแหม มันธรรมดาบ่ ลองเบิ่งแม่ ขี้คันคากเขาก็กิน มันธรรมดาบ่ รู้จักขี้คันคากไหม คางคกนั่นแหละ ขี้คันคากนั่นน่ะ มันซั่นแล้ว ลองเบิ่งแม่ กินเบิดซุแนว ดับเบิดละสู ไปทางนั้นน่ะ กิ้งกือ อีกัวน่า มึงตาย โดนขี้กะปอมใหญ่ ถึงสละ ขี้กะท่าง ขี้กะท่างใหญ่ โอ้ หังเขาหังมักดอก ก้อยใส่มดแดง ลองเบิ่งเนี่ย ใส่หมากม่วงน้อย หมากม่วงป่า ธรรมดาบ่เนาะ ชิบหายเบิด อีกัวน่า สูต้องจดทะเบียนขึ้นเป็นสัตว์อนุรักษ์เด้อ คนอีสานไปทางใดตายเบิด ก้อยอูฐพุ้นนั่นแหละ ลองเบิ่งแม่ ก้อยงัวก้อยควายมันกินจนเบิดแล้ว มันสิไปหาก้อยอูฐสูเด้อ ทางซาอุเด้ แน่นอน กินอยู่แล้ว จังซั่น งูประเภทใดมึงเอามา เรียบร้อย กินได้เบิด นั่นแหละ มีทั่วโลกเด้ คนอีสานเนาะ มีทุกหม่อง ทุกมุมโลกอีหลีเด้ จังซั่นแหละ เฮาเลยบ่ต้องมาเว้าว่าให้เฮาแสดงธรรมภาคภาษากลางดอก เฮาก็ว่าอยู่จักหน่อย เว้าพอตลกซื่อๆ นั่นแหละ แก้เครียดเนาะ เด้อ ก็เว้าให้อยู่ เว้าจักหน่อย ภาษาอีสานวันละคำ รู้จักขาโต้ยบ่ รู้จักขาโต้ยไหม ขาโต้ยคืออะไร จังซั่นแหล้ว บีแข่งคือหยัง เอ้า แต่ฮู้จักเนาะ จังซั่นแหล้ว ฮู้จักปลาเข็งไหม ปลาเข็งกับปลาข้อ เว้าจังซี่ก็คิดฮอดอัน ยายเอเนาะ ยายเอ เฮาเว้าภาษาเวียดนาม เฮาว่า หีห่าว ไม่ใช่หลวงพ่อ เพิ่นเว้าเด้ เพิ่นเว้าม่วนๆ เด้ ไม่ใช่หีห่าว เพิ่นว่า เขาเรียกว่าหนีห่าว เพิ่นว่าเด้ โอ้ย เฮาฮู้จักอยู่ดอก แต่ว่าเพิ่นบาดเพิ่นเว้าว่าหีห่าว เพิ่นคือเว้าชัดแท้ ยายเอฟังอยู่บ่เดี๋ยวนี้ คิดฮอดอยู่ คิดฮอดตัวนี้แหละ คิดฮอดหีห่าว จังซั่น บาดเพิ่นเว้าภาษาลาวนำเฮาหั่น คือเว้าชัดแท้บ่เนาะ ไม่ใช่ เขาเรียกว่าหนีห่าว เขาไม่เรียกว่าหีห่าว ว่าซั่น ชัดเจนคือหยังนี่ เพราะลาวได้หัวลาวอยู่ผู้เดียว ลาวบ่มีหมู่ นั่นแหละ เอาโทรศัพท์มาเป็นหมู่ หันเข้ามาเรื่องธรรมะบาดนี้ ความจริงของทุกชีวิตสรรพสัตว์ ของสิ่งทั้งปวงพร้อมนั่นแหละ ทั้งเบิดเลย ในการที่ว่าสิเฮ็ดให้เจ้าของหลุดพ้นได้ ลมหายใจเท่านั้นเด้อ อย่างอื่นบ่มี เพราะว่าเฮาฟังมามากแล้ว อริยสัจสี่ ปฏิจจสมุปบาท เฮาฟังมาคักแล้วล่ะ อิหยังก็ดี เฮาใช้เหตุผลตรรกะสรุปลงได้ว่านี่คือเหตุแห่งสัตว์เกิดเป็นแบบนี้ เหตุแห่งการดับเป็นแบบนี้ แต่ว่าเจ้าของยังดับบ่เป็นนี่แหม เอาหยังดับเอา นั่นแล้ว ดับด้วยการบ่คิดเท่านั้นเด้ นั่นแหละจั่งว่าเกิดหยังขึ้นก็ซ่าง อย่าไปใส่ใจให้ความสำคัญกับไผ โดยแม้บิดามารดา โดยลูกพร้อม นี่บอกให้เด็ดขาดไปโลด เฮาก็เฮ็ดนำเพิ่นอยู่ แต่ว่าบ่แม่นการอกตัญญู จักบ่ กตัญญูอยู่ เกี่ยวข้องในฐานะผู้เป็นบิดามารดา ปู่ย่าตายาย หรือผู้มีพระคุณ ครูบาอาจารย์ก็ซ่าง แต่ว่าไม่ผูกพันปรุงแต่งไป เข้าใจบ่ล่ะ บ่ผูกพัน บ่ปรุงแต่ง บ่อาลัย บ่คิด บ่นึก เพราะว่าสิ่งทั้งหลายเหล่านี้ พระนิพพานนี่ หรือสวรรค์พรหมโลกนี่ มันเอาให้กันบ่ได้ เอาตัวเอง เอาตัวเอง ผู้เป็นพ่อเป็นแม่คือกัน เกี่ยวข้องแต่ไม่ผูกพัน เข้าใจบ่ล่ะ พ่อแม่ก็เฮ็ดนำลูกก็ดี จั่งว่านั่นแหละ พ่อแม่เฮ็ดนำลูก อย่าไปวางอนาคตให้มันจนว่าเกิดความรู้สึก พอใจกับไม่พอใจสองอย่างนี่เกิดละ ภพเกิดละ นี่ ต้องวางให้มันเป็นแหม ต้องเข้าใจว่าสัตว์โลกเป็นไปตามกรรม ถ้าเขาไม่ทำนี่ เราจะทำอะไรกับเขาได้นี่แหม นี่แหละ บอกมันแล้วมันบ่เฮ็ดก็ช่างมันตั๊ว วางจิตเป็นกลาง วางจิตเป็นกลางอยู่ นั่นแหละ จั่งบอกว่า แม้ลูกเฮ็ดนำพ่อแม่คือกัน เฮาก็ฮักจนว่าสิเอานิพพานให้ได้ดอก เพราะเฮาฮู้แล้วนิพพานนี่ เฮาฮู้แล้วเด้ เฮาฮู้จักแล้ว เฮาแจ้งแล้ว เข้าใจบ่ มันจะยัดให้กันบ่ได้นี่ติ เนาะ มันบ่แม่นคือคำเข้า สิเดเข้าปากยัดก็ได้ ขนาดเดเข้าปากแล้วยังบ่กลืนอีก คายถิ่มเด้ ว่าธรรมดาเด้เนาะ ลูกอยากให้พ่อแม่เป็นจั่งซั้นแหละ ขนาดเดจ่อใส่ปาก ยัดเข้าปากแล้วก็ยัง อุ๊ย เฟียน คือจุยอยู่แล้ว บ่เอาเนาะ ผู้เป็นพ่อแม่ที่รู้พระนิพพานแล้วก็คือกัน ยัดเข้าปากลูกมันก็ยังบ่กลืนคือกัน นี่แหม สองอย่างเฮาให้ตีเสมอกันเบิดนี่แหม บ่มีสูง บ่มีต่ำ บ่มีดำ บ่มีขาว บ่มีบุญ บ่มีบาปเด้ ที่เฮาเว้ามานี่เด้อ นั่นแหละ บุญกับบาปมันเฮ็ดให้ไผบ่ได้ดอก มันบ่แม่นหีบ มันบ่ผ่าปันแจกกันได้แหมเนาะ แม่นบ่ล่ะ จั่งซั้นตั๊ว บาปกับบุญมันจับยัดใส่มือไผบ่ได้เด้ คนผู้นั้นน้อมเข้ามาเอาเอง เป็นเอาเองเด้ แล้วถึงว่าเว้ากลางๆ ไว้ ผู้ใดอยากพ้นออกไปได้ก็เข้าสู่ลมหายใจโลด อย่าไปคิดนึก อย่าไปห่วง เฮ็ดนำลูกก็ดี โอ้ย จั่งซั้น โอ้ย จั่งซี้ ก็ไปเกิดเป็นขี้กระตือกมันหั่นน่ะ จักบ่ล่ะ ในร่างกายของคนก็มีสัตว์บักหลายอยู่เด้ในหั่น จักบ่ เป็นโลกอันหนึ่งของสังเสชะอยู่ในหั่น จักว่า มันเป็นหยังเฮาคือขี้เหม็นซั่น แบคทีเรียกับสัตว์นั่นแหละ พวกประเภทดันสังเสชะนั่น ยุบยับยุบยับนั่นน่ะ ก็จั่งซั้นตั๊ว บ่ว่าตั้งแต่ที่เฮาเห็นที่มันเป็นโตมาให้เห็นสังเสชะ ผู้บ่ได้รู้กำเนิดทั้งสี่ บ่ฮู้จักคติห้า วิญญาณทิฏฐิเจ็ด บ่ได้ฮู้จักหยังดอก บ่จักสัตตาวาสเก้า มันเกิดขึ้นมาได้จั่งใด ตั้งแต่เรื่องกำเนิดของสัตว์ทั้งหลายนี่ยังบ่รู้เรื่องอยู่ สิมาเถียงหยังกับเฮาเนาะ เถียงก็เถียงโลดล่ะว่า อย่าเถียง เป็นธรรมดา การแสดงความคิดเห็น แต่ว่าเฮาบ่ได้บังคับให้ผู้ใดมาคิดเห็นตรงตามเฮาเด้ เฮาแสดงความคิดเห็นซื่อๆ เด้ แสดงความจริงที่รู้มาเท่านั้น ผู้ใดสิว่าบ่จริงก็ช่าง แน่ แต่ว่าในความแสดงความคิดเห็น เฮาบ่ได้บังคับให้ผู้ใดมาเชื่อเด้ เชื่อหรือไม่เชื่อก็ช่าง ไม่ใช่เรื่องของกูเด้ อันนั้น จักบ่ล่ะ แสดงไปซื่อๆ นี่แหละ กำเนิดสี่แม่นหยัง สัตว์ทั้งหลายประเภทกำเนิดด้วยโอปปาติกะ คืออุบัติขึ้นเลย สัตว์นรกและเทวดานี่คือโอปปาติกะ อุบัติขึ้นเลย จักบ่ล่ะ พวกเปรต พวกสัตว์นรก หรือเทวดานี่ นี่เอิ้นว่าโอปปาติกะ อุบัติขึ้นเลย เกิดใหญ่ขึ้นเลย เป็นจั่งซั้น สังเสชะนี่ต้องอาศัยของเน่า อาศัยน้ำเน่า น้ำเน่า น้ำเมือก น้ำเหลือง เกิดเป็นลักษณะนี้ นี่พวกสังเสชะเกิดแบบนี้ เลื่อมเข้าไป คนจิตใจต่ำทราม จักว่าละเป็นจั่งซั้น บัดนี้ คันธัพพะเกิดในครรภ์ เกิดในท้องพ่อ บ่แม่นท้องพ่อเว้ย ต้องท้องแม่แหม เกิดในท้องแม่ นี่ก็ต้องอาศัย เห็นบ่ อาศัยการผสมของธาตุ เป็นจั่งซั้น เชื่อว่ามันจะเกิดเป็นนั่น เพียงหยดน้ำอันหนึ่งเข้าสู่ไข่แล้ว แล้วจั่งเป็นหัวหนึ่ง แขนสอง ขาสอง ซ่องหัวใจเกิดขึ้น 1 เดือน 15 วัน เป็นซ่องหัวใจเกิดได้ นั่นแหละจุดที่จิตเข้าไปอยู่ในซ่องหัวใจอันนั้น นี่เรียกว่าเกิดในครรภ์ พวกงัว พวกควาย พวกหมา พวกหมูนี่เกิดในครรภ์ งูบางอย่างก็เกิดในครรภ์เด้ บ่ได้เกิดในไข่ก็มีเด้อ จักบ่ล่ะ งูบางอย่างก็เกิดแบบนี้ก็มีเด้อ จั่งซั้น นี่เอิ้นว่ากำเนิดสี่ โอปปาติกะ อุบัติขึ้นเลย สังเสชชะนี่เลื่อมเข้าไปเลย แนบเนียนเข้าไปเลยในของเน่า ของเน่า ของเหม็น น้ำเหลือง น้ำหนอง น้ำเน่าเด้อ เรียกว่าสังเสชชะ พวกนี้เลื่อมเข้าไป พวกนี้หลงเต็มที่จนบ่ฮู้จักดีจักเลวนะ บ่จักหยังเลยที่พวกนี้ พวกสังเสชชะเด้อ พวกซึมเซอหาก็ได้ คือมันเลยเปรตอีกเด้ เปรตยังเป็นโอปปาติกะเด้ อุบัติขึ้นเลยเด้ ใหญ่ขึ้นมาแล้วเจ็บปวดเลยเด้ พวกนี้เป็นจั่งซั้น คือกันกับเทวดานั่นแหละ แต่ว่าเทวดาอีกแบบหนึ่ง นั่นแหละ เกิดในไข่ เกิดในครรภ์ เกิดในตะไคร่น้ำ และโอปปาติกะ อุบัติขึ้นเลย คือใหญ่ขึ้นเลยนั่นแหละ เรียกว่าโอปปาติกะ สี่อย่าง กำเนิดสี่ คติห้า เป็นจั่งใดล่ะบาดนี้ เกิดคติห้า หมายถึงทางไปแห่งหมู่สัตว์ทั้งหลาย นรก เปรต เดรัจฉาน มนุษย์ สวรรค์ คติห้า จักบ่ล่ะ วิญญาณที่เจ็ดก็ไล่ขึ้นไปทั้งพรหมโลกพร้อมบัดนี้ ไล่ไปจั่งซั้น สัตวาสเก้า ที่อยู่ของหมู่สัตว์ทั้งหลายผู้เวียนว่ายตายเกิดคือเก่านั่นแหละ อยู่ใน 31 ภพภูมิ 31 ภพภูมิ ยายนวลเจ้าสิเป็นสังเสชชะบ่ พวกงมแต่ความอยากได้อยากดีอยากมีอยากเป็น ว่าบ่จักผิดจักถูก หยังงมเอาอย่างเดียวเนาะ เอาแบบนั้นบ่ มันเอาหรือบ่เอาก็ซ่างเด้ มันขึ้นอยู่กับความคิดนึกของเฮาในขณะจิตสุดท้ายที่จะตายเด้อ ขึ้นอยู่กับตัวนี้เด้ มันบ่มีผู้ใดเอาให้ไผได้ ผู้นั้นเฮ็ดเอาเองเบิด คนที่ไปพรหมโลก รู้อยู่กับลมหายใจเข้าออก มีอาการปีตินิดหน่อย ไปได้แล้ว ส่ำนั้นล่ะ เรียกว่าทรงฌานตายครับ พวกนี้อาศัยกำลังแห่งฌานนะ จั่งซั้น คนที่ไปสวรรค์ นึกถึงว่าได้สร้างพระพุทธรูป ได้ถวายผ้า ได้มีบุญบวช ได้สร้างถนนหนทาง ได้ช่วยเหลือบุคคล ใจสบายสบาย สบาย นี่สิก็ไป จิตสุดท้าย เข้าใจจิตสุดท้าย ความคิดถึงสุดท้าย อารมณ์สุดท้ายเนี่ย เข้าใจบ่นี่ จั่งซั้นแหละ คนที่ไปนรกบัดนี้ สูนสั่นเซ่นอยู่ มันผิดกันกับหมาก็ซ่าง ตกนรกคือเก่า สูนให้หมา สูนให้ไผก็แล้วแต่ ถ้าว่าโมโหขึ้นมาเนี่ย แม่นเบิด นรกล้วนๆ ตายโดยอารมณ์โลภ โอ้ เฮ็ดจั่งใดกูสิได้อันนั้นนี่ เปรต นี่แหม จั่งซั้นแหม เดรัจฉานคิดนำไฮ่นำนา คิดนำรถ คิดนำเงิน แต่ว่ายายนวลเดี๋ยวนี้ เจ้าสิไปเป็นไฮ่หรือเจ้าสิไปเป็นหยังกันแน่ ถ้าเจ้าบ่อยากเป็นหยังต้องอยู่ลมหายใจเด้อ นั่นแหละ พวกสิไปนิพพานคือบ่คิดหยังเลย ที่จริงมันบ่ได้ไป มันอยู่ปัจจุบันนขณะ ดับตรงหน้าเลย นิพพานคือบ่คิดนะ มันบ่มีอยู่ในโลกดอก เข้าใจบ่ล่ะ นิพพานนั่นน่ะ ความคิดของเฮาบ่เกี่ยวข้องกับบุคคลสัตว์สิ่งของ บ่มีเลย บ่มีความคิดอิหยังจักหน่อยหนึ่งเลย อยู่แต่กับลมหายใจเนียนๆแน่ๆนี่แหละ เท่านั้น นั่นแหละ ผู้ใดอยากพ้นเฮ็ดเอา มันบ่เฮ็ดให้ไผบ่ได้เด้อล่ะ แล้วผู้ใดอยากรู้แจ้งพระนิพพานก็เลย ต้องบ่มีความรู้สึกพอใจไม่พอใจ บ่มีหยังจักอย่างเลย บ่มีอารมณ์เลย อารมณ์ทั้งสามนี่ขาดหายเบิดเลย รู้จักบ่ล่ะ สุขเวทนา ทุกขเวทนา อุเบกขาเวทนา บ่มี มีแต่รู้อยู่ซื่อๆ รู้ว่าบ่มีหยังนั่นแหละ รู้ก็รู้เลย มันเป็นตาเงิดอยู่ดอก รู้ว่าบ่มีนั่นน่ะ แต่ว่าบ่มีมันคือรู้เนาะ เป็นจั่งซั้นแหละ ก็รู้แต่ของนี่เด้ล่ะ ว่าง ว่าง ปราศจากความคิดนึกในความอยากได้ อยากดี อยากมี อยากเป็น บ่มีหยังเลยแหม ความรู้สึกที่บ่มีความรู้สึกนั่นแหละ ถ้าบ่อยากมาเกี่ยวข้องกับไผอีก ฝึกอยู่กับลมให้มากๆ เดี๋ยวก็เห็นเอาเองดอก เห็นบ่แม่นตาเห็น รู้จักบ่ล่ะ เป็นจั่งซั้น เฮ็ดไปเรื่อยๆ เรื่อยๆ บอกแล้วทั้งผู้เป็นพ่อเป็นแม่ บอกทั้งผู้เป็นลูกเด้อ ปัญหาอันนี้ บ่ต้องไปกังวลดอก ถ้าวางจิตเป็นแล้ว เอาเงินให้ค่ากับข้าว บ่ได้เอาไปให้ซื้อเหล้าเล่นการพนัน เข้าใจบ่ล่ะ บ่ได้ให้เอาไปซื้อยาบ้า พ พ่อแม่คนเฒ่าๆ ติดยาบ้าเด้ บ่ธรรมดาเด้ เนาะ อีหลีนี่แหล้ว คั่งขึ้นเสาไฟคือกัน กับผู้ลูกก็เลยเนาะ มีเบิดซุมื้อนี้ จั่งซั้น เบื่อหน่ายบ่พวกเฮา แต่เบื่อหน่ายบ่ต้องไปคิดแก้ไขหยังดอกเด้อ บ่ต้องไปคิดแก้ไขใดๆ ทั้งสิ้น บ่ต้องไปคิดแก้นั่นแก้นี่ บ่ต้อง เข้ามาอยู่ในลมหายใจโลด ไผสิว่าเห็นแก่ตัวก็ซ่าง ถ้าผู้ใดบ่เห็นแก่ตัวก็ไปเฮ็ดนำเขาโลด ต้องเบิ่งดูมันสิแก้ได้อยู่บ่ เด้อ ต้องเห็นแก่ตัวที่สุด รู้จักบ่ล่ะ ต้องเข้ามาในลมหายใจ เห็นแก่ตัวจนว่าเห็นตัวแก่พุ้นล่ะ รู้จักบ่ล่ะ อยู่กับลมโลด บ่ต้องไปคิดแก้ไขกับไผ บ่ต้องไปแก้ไผ แม้แต่เรื่องของตนก็บ่ต้องแก้ รู้จักบ่ล่ะ เรื่องของเจ้าของก็บ่ต้องแก้ เรื่องของผู้อื่นก็บ่ต้องไปแก้ มันต้องเลิกคิด รู้จักบ่ คำว่าอสังแปลว่าใด อะ แปลว่าไม่ สังขาร แปลว่าสังขาร บ่ต้องไปคิดไปนึกอิหยังในสิ่งทั้งหลายทั้งปวงที่มันเกิดขึ้นเลย จึงเรียกว่าอสังขตธรรม นั่นแหละนิพพานเป็นจั่งซั้น เป็นบ่มีความรู้สึกในความพอใจหรือบ่พอใจ ดับเบิดเลย บ่มีหยังเลย นี่ต่างหาก จึงบอกว่าบ่ต้องไปแก้เรื่องของไผดอก แม้แต่เรื่องของเฮาก็บ่ต้องแก้ หยุดคิด เลิกคิด อสังขตธรรมแปลว่าจั่งซั้น นั่นแหละ มันบ่ควรเข้าไปยึดเอาอิหยังจักอันจักอย่างดอก สัพเพธัมมานาลัง อภินิเวสายะ สิ่งทั้งหลายทั้งปวงนี่นะ เบิดทุกอย่างนั่นแหละ บ่ควรเข้าไปยึดมั่นถือมั่น นี่เป็นคำเว้าว่า โอ้ มันแม่นความเพิ่น แต่ว่าความเฮ็ดจริงๆ เด้ มันบ่ได้เฮ็ดหยังเลย แต่ว่ารู้อยู่กับลมเด้อ เข้าใจบ่ล่ะ หรือว่าสูไปอธิษฐานหยังกันไว้อยู่บ่ สมชายมึงอะ กับอีแววน่ะ รักกันตลอดอนันตกาลอยู่บ่ ทุกกับทุกกันทุกหยังอยู่บ่ มึงก็มาเกิดมาเลี้ยงกันอยู่นี่แล้ว มึงก็เกิดมาทุกข์อยู่นี่แล้วเนาะ มึงอย่าว่ามึงสิสุขอย่างเดียวเด้ เห็นว่ามึงได้ไปหารับจ้างอยู่นั่น ก็เลี้ยงอันเดียวตัวเนาะ เลี้ยงสั้นก็ อันฮูดังไผฮูดังมันมีมาไว้แล้ว เข้าใจบ่ล่ะ อยู่ในฮูดังไผฮูดังมันโลด อย่าไปคิดแก้ไผ บ่ต้องแก้ฮอดเจ้าของพุ้น จักบ่ล่ะ กูสิเฮ็ดจั่งใดวะอันแบบนี้ เอ้ย กูสิเฮ็ดจั่งใดวะอันแบบนี้ นี่ อย่าแก้เจ้าของนะ บ่ต้องแก้ เข้าลมหายใจเลย บ่ต้องไปคิดไปนึกอีหยังมันดอก เขาจะว่าแนวใดก็ซ่าง อยู่ในลมหายใจนี่แหละ เขาสิว่าเฮาเห็นแก่ตัว ก็แล้วแต่ แต่ผู้ใดว่าอันนั่นนั่นนี่นี่ ก็มึงไปเฮ็ดให้กับผู้อื่นซะ ได้เงินเดือนมาเท่าใดมึงก็เอาไปให้เขา แต่บ่เห็นแก่ตัวเนาะ อันนี้เว้ากะแนะกะแหน รู้จักบ่ล่ะ ต้องบอกมันพร้อม เดี๋ยวมันสิว่าก่อน เฮาต้องด่ามันก่อน ก่อนมันสิด่าเฮา เว้ากะแนะกะแหนนะ อย่าไปให้ความสำคัญกับบุคคลอื่น อย่าไปความสำคัญกับบุคคลผู้ใดทั้งสิ้น อย่าให้ผู้อื่นมามีอิทธิพลเหนือตนเอง เข้าใจบ่ ให้เห็นความสำคัญของใจ คือความคิดของเจ้าของเอง แต่ว่าเฮาสิคิดแก้เฮาเองนั่นน่ะ แก้บ่ได้ เข้าใจบ่ล่ะ ต้องบ่คิด จั่งสิแก้ได้เด้อ ต้องบ่คิดนะ แต่ความคิดแก้ความคิดมันแก้บ่ได้ดอก เฮ็ดจั่งซั้นดีกว่ามั้ง เฮ็ดจั่งซี้ดีกว่ามั้ง ขนาดเรื่องของเจ้าของนี่ คิดบ่เลิกบ่แล้ว มันก็ยังบ่แม่นเด้อ ยังไปเวียนว่ายตายเกิดนำที่เจ้าของคิดนั่นเด้ นั่นแหละ บัดนี้ เลยเป็นอันว่าปฏิบัติธรรมทั้งเบิดนี่บ่ยาก ผู้ใดก็ซ่างเข้ามาสู่ลมหายใจนี่จบละ เฮ็ดอยู่เรื่อยๆ มันก็ชิน มันก็ไปของมันเองดอก เฮาจึงว่า เกิดหยังขึ้นก็ซ่าง ปล่อยผ่าน ปล่อยผ่าน จะไปดึงเข้ามาคิด พวกภาพฝันหลายๆ นี่ปล่อยถิ่มเด้ จะไปดึงเข้ามาคิดเด้ พวกภาพฝัน พวกนั่งหลับตาเห็นน่ะ มันบ่ต่างจากฝันดอก บ่แม่นของจริง ถิ่มให้เบิดนะ รู้จักคำว่าว่างบ่ ถ้ายังว่า โอ้ย เห็นพระพุทธเจ้า โอ้ย อยู่สวรรค์วิมานน่ะ มันบ่ว่างเด้นั่นน่ะ รู้จักบ่ล่ะ มันยังเอาเข้ามาคิดนึก แต่ยังตึกตองอยากไปอันตามเป็นรูปร่างอันนั้นอยู่เด้นั่น รู้จักบ่ล่ะ มันต้องว่างเบิดเลย บ่มีความคิดนึกนะ นี่แหละลมหายใจนะ อยู่เท่านั้นแหละ นี่แหละวิธีมันก็เลย ทรงฌาน ทรงฌานที่เฮาบอกไว้นั่นน่ะ เอาเถอะ เฮาอยากรู้ความคิดเฮามันไปทางใด เฮาต้องทำจิตหนึ่งที่เพ่งอยู่ในอารมณ์อันเป็นหนึ่ง เรียกว่าวิหารธรรม หรือเรือนแห่งใจ เรือนแห่งความรู้สึกก็ว่าไป สติคือลมเข้าลมออก สัมปชัญญะคือรู้สึกตัว จึงเรียกว่าสติและสัมปชัญญะ สติคือลมเข้าออก สัมปชัญญะคือรู้สึกตัว เอาอุณาโลมนี่แหละมาเป็นเครื่องรู้สึกตัวของเจ้าของเอง เฮ็ดอยู่เท่านี้แหละ อย่าไปเฮ็ดหยังอีก ผู้ใดสิไปเห็นสวรรค์นรก ก็มึงเห็นโลด มันก็ไปเกิดในสวรรค์นรกนั่นแหละ เข้าใจบ่ล่ะ ก็ยังไปเกิดนั่นน่ะ จะจริงจังซั่น จริงจังซี่น่ะ แล้วเฮาก็เว้าได้เบิดนั่นแหละ สวรรค์หกชั้นน่ะ พรหมโลก 16 แล้วบวกเอาอรูปภพไปอีก แม่นบ่ล่ะ สี่ พรหมโลกทั้งเบิดก็ 20 ชั้นนั่นแหละ นี่แยกตามวาระของมันซื่อๆดอก จักสิเว้าไปหยังดอก เว้าภาษาพอจังซั่นเนาะ บ่พอปานใดดอก อันผู้ฮู้จักน่ะ จาตุม ตาวัติงสา ยามา ทุสิตา นิมมานรณี นี่ ปาริจจา ปโรหิตา ปหาพรหมา ปริตตาภา อาภัสสรา นี่ เว้าไปก็พอส่ำนั้นแหละ สิว่าเฮาบ่ฮู้ ไปเบิดแล้วล่ะ แนวนั้นน่ะ รู้จักบ่ล่ะ ต้องเว้าก่อน ไปเบิดแล้ว เกิดคือเก่า เจ็บปวดป่วยตายคือเก่า แหม นี่ต่างหาก นั่นแหละ ต้องบอกว่าเฮาพิสูจน์มาแล้ว เฮาพิสูจน์ตาม เพราะว่าเฮาบ่เชื่อพระพุทธเจ้า เฮาเลยพิสูจน์เอาเอง จักบ่ล่ะ เมื่อมันเห็นจริงแล้ว เชื่อหรือบ่เชื่อก็ซ่างเด้บัดนี้เนาะ ก็มันเห็นของจริงมันเป็นแบบนั้นแหม เรื่องว่าเฮาบ่ได้เคารพกราบไหว้เพิ่นโดยประเพณีนิยม หรือว่าทำตามคนอื่นที่สืบต่อกันมาเด้ มันแนบเนียนสนิทใจคือหยังเด้บาดนี้ มันยอม จักบ่ว่า มันยอม เพิ่นฮู้ได้จังใด เพิ่นฮู้ได้จังใด มันบ่ธรรมดาเด้ ไผสอนเพิ่น เพิ่นเป็นเอาเอง เฮานี่ยังว่าดื้อรั้น พิสูจน์ว่าเพิ่นว่าจังซี่ เบิ่งบุมันสิจริงบ่ กูสิทดสอบเอานี่ นี่ต่างหากเด้ ก็ส่ำเพิ่นสอนนั่นแหละ จักบ่ล่ะ มันก็เลยยอม บ่มันแปลกซื่อๆดอก เนาะ ถ้าเว้าคือหมู่มันสิบ่แปลก เป็นซั่นแหละ อ่ะ สมาทาน อิมาหัง ภะคะวา ตะภาวัง